আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। তোমারে না দেখলে রাধার জীবন কেমনে রয় বন্ধু রে, আমার বন্ধু দয়াময়, তোমারে দেখিবার মনে লয়। হে, তোমারে না দেখলে রাধার জীবন। ও, হে, দেখবে? কিতা অইছে রে? আমার আব্বার অবস্থা খুব খারাপ গো, আমার আব্বা মনে হয় বাঁচতা না। ভাই, মুখা কর দে, আতে আইছে বিকাল লইয়া, আমি তো মনে করছি বলে ভূমিকম্প আইছে। ভূমিকম্প কিচ্ছু নাই গো, আমার আব্বার জবানে উপরে টান দিলাইছে, কিচ্ছু খাইতা পাররা না। কিতা? কিচ্ছু খাইতা পাররা না, এই হুন। মুখ অফ, মুখ অফ, তোর বাপরে এক কাম কর। উঠিয়া কো, বুঝছো, তুই সিগারেট আরো চাইরটা খাইতা। ওলান তোর বাপর প্রতি সপ্তাহ জবানে টান মারিতে, প্রতি সপ্তাহ তোর বাপর সরকাত অই যায়। ওটা করি করি আমার বাড়িত থাকি লইয়া যাস। গিয়া দেখি কুনু কিচ্ছু না, বেটা সিগারেটর জুশ উঠছিল, আর সিগারেট অইছে না, বেটা আস্তা শরীলে কাঁপি। কি কি জাত মানুষ বা শুনা? তুমি মানুষ নি না অন্য কুনু? না, আমি এলিয়েনর বাচ্চা। খরাপর ঘরো খরাপ অকল। আমারে কিতা নবটং পাইছো নি তুমরা? না কেন্নার উতুল অইছো, যেবলা মনো ধরে আমার বাপ বেমার লইয়া গেলাম গি বেল্লাত্তি। হে? যাইতে অইলে কত টেকা লাগে? প্রায় 700 টেকা এদিনও গুয়া খুয়াইয়া আইছি। বাদে কি তোর বাপ চাইছুন তোর ভালা লাগো? আমার তোমার 700 টেকা বড় না, আমার বাপ বড়, কও চাইন আমারে। কত 700 টেকা পাইবা আমার আব্বা জীবিত থাকলে? যাও বাবা, কদিন পরে এক মাত মাতছি। এমন এক মাত মাতলা রে গদন, বুঝছো নি? যে মাত ফাত নিয়া ছয় না আগ্নি হইছে না। তুমি যে উঠিয়া কইলায়, তোমার বাপে কত 700 টেকা দিবা, তাইন জীবিত থাকলে, আমারে এবড়া দিছে। বিয়ার সময় ফিরাখানিত গিয়ালে দিছলা কিতা টেকা 500 সালামি, আর বিয়ার সময় দিছলা কুটর লগে পাঞ্জাবি, আর কিতাও দিলা তোমার বাপে, হ্যাঁ? এরে হুনো, তোমারে যদি না বিয়া করিয়া যদি নানি অন্য কেউরে বিয়া করতাম, আমি আরো বালা থাকলাম অনে, বুঝছো নি? তোমারে বিয়া করিয়া জীবনটা একবারে তেনা তেনা অই গেছে। দুই দিন বাদে বাদে বাপ বেমার, অতা বেমার, অতা বেমার করিয়া আমারে আরো টেকা খরচ করে। এরে হুনো, তোমার মুখখানতা বন্ধ করো, বুঝছো নি? দরবারি মাতখানাইন মাতিও না। আমার বাপর ফোন হুনিয়া এমনেও আমার কইলজা উলজায় কাঁপের। আমার বাপরে আগে নিয়া দেখাও রে গো, আমার জানো কিতা করে। ও পাইছি বুদ্ধি, যা করে আল্লায়। অগু দিয়া হগু আনিলিমু, আইজকু গিয়া উতাইর বাপর বাড়ি। এরে, তুমি কিতা চিন্তা করো? ও চিন্তা কররাম, তোরে দি হগু আনিলিতাম। হগু আনিলিতাম মানে কিতা? হায় রে হায়, কুনু গেমরা বুঝো না, অখানউ কইরাম। তোমার বাপর বাড়ি গিয়া তোমার বাপরে আর তোমার মারে আমরার বাড়িত আনিলিমু নে। এক কাম করো, যাইতায় নি কিও? দেখিও কিন্তু। যাইতায় নি তোমার বাপ দেখা? ওই, ওই। কাপড় উপড় বদলে বারো। এরে কাপড় বদলানি লাগতো না, যেলা আছি ওলাই ওরকম। পাও চপ্পল খান্তা লাগাও, জুতা উতা লাগাইয়া। জুতা লাগাইয়া। দরজা উরজা আটাইয়া, জানালা উনালা আটাইয়া। ইয়াল্লা, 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 ই কোন মুসিবতর মাঝে পড়লাম, হ্যাঁ? ইয়া, এই, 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 ইখান কই গেলে? ওখানে রে। ওখানে রে। ইখানে তো থাকি যাও রে গো। এমন সময় ও, জানালা লাগা। আচ্ছা, থাকি যাও, কিতা? জানালা লাগাবে, জানালা লাগাবে। জানালা লাগা, তাকিস তো, তাকিস তো। চুরে সারা দুনিয়া উড়াইয়া। নিতো না চুরে, আমার বাপ বড় না, তোমার ঘর বড়। না, না, তোমার বাবু বড়। ডেলি, ডেলি রাবা উনি গেছে। এই, বস, বস, বস। ওগু ধর, ওগু বাবা, এই। টেকা লই যাই। এই, এই। আইও রে গো, সকাল আইও রে গো। কিতা হালত লাগাইলা তুমি, আইও সকাল আইও। আচ্ছা, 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 আচ্ছা। সকাল আও। পানি আজরি লইলাম, রাস্তাত গেলে ধরিব কইছে, আর টেকা লইলাম, এমনে তো নিত না গাড়ি। আয়। ভবসাগরের নাইয়া, মিছা গৌরব কররে পরার ধন লইয়া। ভবসাগরের নাইয়া, মিছা গৌরব কররে পরার ধন লইয়া। একদিন তুমি যাইতে হবে এই ভব ছাড়িয়া, ভবসাগরের নাইয়া, মিছা গৌরব কররে পরার ধন লইয়া। ও, হুনো বা, দেখরায় নি? ও, তুমি চেতনা আনো, একবারে দেখলায় গিয়া। মাই। তোমার দুইও ফুড়িন্তরে ফোন দিছি, তুমি বেমার আইয়া তারা দেখতো। ও মাই। অখন কি সুন্দর গান গাইলা। এ, মাতিস না, তোর পাও কানো ধরছি, মাতিস না, আমার লগে ভূত। ও ভূত বাবারে একটা সিরকেট খাবাইলা বাবা, মনে হয় আর বাঁচতাম না। দেখো, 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 তাই সিরকেট খাইতা করে বেমার পড়তো না নি? হ্যাঁ, আর মাতিস না। ভঙ্গি নাই, ভঙ্গি। না, আমার ফুড়ি আননি। আমার ফুড়ির দামান, ফুড়ু ফুড়ির দামান রে বন্ধু, বেটাটাই নাচে যে তা তাকার। কোন তোমার সিগারেট দেওয়া যাইতো না, আমি দুইওগুরে ফোন দিছি, আইবো তো। ওইসে বন্ধ কর, মাতিস না, আমার জানো কিতা করের আমি বুঝিরাম, হকলতা তুই মাতিয়া আমার লক্ষ্মী লাগাইস না, বালিশটা নিছত গি, আমার বালিশটা নিছত গি, ইতান থাকি কত বড় কাল সাপ, তুই আমার ফুরি নক্কা, ফুরিন্তে আমার সেবা যত্ন করবা দেখবে নে, তোর আর তোর মার কুনু সেবা যত্ন লাগতো নায় কইয়া দিলাম। হরি যাও তুমরা বাড়ি থাকি মাইলে নৌরার জাত কর। ও সোনারে, ও সোনারে, দেখরায় নি? বালিশ নিতাম না তে কিতা করতাম? আস্তা বালিশো গন্ধ করে, তুমার তা কিতা যেন টানো বিড়ি না সিরকেট। চাল্লারে জরা বমি আইয়। বালা করছি নিছি। তুমার দম গেলে অনো যাইতো। ভাই, ভাই, ফুরিন্তে তানরে সেবা করতো। মা ফুয়ায় যেন কুত্তার কাটনা কাটি তুমার চলে। ইতার তো কুনু গুণ নাই। আরে যা, তুই আমার তোরে মারি নিমু আর। কিতা অইছে? ইতা কিতা শুরু করছো তুমি? তোরে মারি নিমু গো। ইতা কিতা শুরু করছো? সেবা করি আসলে শক্তি আইছে, কুত্তার শক্তি, অখন আমারে লাইতে বালাই দিছো। আমারে তুল, আমারে তুল, ও নাগার জিগুয়ারে আমি কয়েকটা খাইছি। আমারে তুল, আমার সিরকেটর বান দিলা কইয়া দিলাম, ও আমার সিরকেটর বান দিলা কইয়া দিলাম। ইয়া রাসূলুল্লাহ, ইতা কিতা শুরু করলায়? হর, তুই আমার বউ না, তুই এটা নাগিনী, তুই আমার ফুয়া না, তুই এটা কাল সাপ কইয়া দিলাম। কাল সাপ বালা, আমরা তোমার এটা গাঞ্জা খাইলাম। খাইতানি সিগারেট খাইতানি দেয় না একটা। দিল রে বাবু। গুলিয়া, গুলিয়া তোমার পানিতে খাওয়াই। দেখলে? বনো, বনো। আচ্ছা, পারে না, তোমার ফুরিন না দুইও গো আইরা। আমি তোমার বড় দামানরে ফোন দিয়া কইছি, তোমার ফুরু দামানরে কইতা, বাবা বেমার যেন। সেটাইয়া যাইরা গিয়া। অখন আইয়া যদি দেখো না, তোমার বড় দামানরে তো তুমি চিনছো না রে মা, আইয়া দেখবা তোমার জামাই নানি বালা। উতলি যাইবো, বেটার উপরে গরম চিনি আরম্ভ করবো। মাই গো মাই, মাই গো মাই, নিতাই তো পাগল নায়, মতলবর বুদ্ধি, তোরে কি গিয়ে কই আর ইয়া? আমার আনামত বানটা নিয়া জ্বালাই দিছে বিড়ি, তোমারে ধরমু। আমি তোরা একটু মজবুত অই যাই, আমার হুরু দামান আইয়া আর তোমারে আমি ধরমু। আচ্ছা রে গো, মুখ কান কাটো, আমি পানি উনি গরম করছি, তুমি গোসল কইরা বাইচা ইটা খাইবার লাগি। আরে মাতিস না, তোর ভাত তুই খা, তোর ভাত তুই খা, আমারে দয়া চোখে দেখ। মাই গো মাই, দয়া চোখে দেখতে পারে না আমারে। আচ্ছা, তুই মনে দেখছত নি রে বুদে? তোর বাপে কইলে একবারে কথা বুঝাই না। আমার একটা জিগা ভিতর যার গিরে, ভিতর যার গিরে, একটা টাকা পাইলা, দুই দম খাইয়া দিলাই। দিনা, দিনা, তোমারে আমি সিরকেট দি, আমি বিপদে পড়তাম নি। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার এক সিরকেট না খাবাইলে মরি যিমু রে। ইয়া রে, তোমার সামনে না, আমারে আর মাইজে ডাক্তারে কিতা কইছে মনে আছে নি? ডাক্তারে কইছে ইটা কমবো, ইটা কমবো, বয়স অইছে, এর লাগি শরীলো ধরছে, ইটা কমবো, সিরকেটও না, খানো কারো হদিস। পাগলামি করে না, আমার কথা হুনো তুমি। আরে তুমি যদি না যেদিন কইবা তুমি সিরকেট খাওয়া ছাড়ি দিবায়, ওদিন তোমারে আঙ্গুর, আপেল, বেদানা, কমলা তাই। ও তা আঙ্গুর, আপেলে সিরকেটর মজা দিলাইবো নি, ও গিয়া কিতা মাতো তা? আচ্ছা, আমার কথা হুনো, আমার ফুয়া তো বালা লাগি কর তোমারে, কেনে বুঝো না? আমারে সিরকেট দেও, আমারে সিরকেট দেও না রে, আমি পাগল অই যাইমু। এগু চাই না দিলা রে। আরে মাইজে, তুমি আমারে বিপদে ফালাইবা। আরে, ও জিতা খান। ই মা তো মাতিও না। ও জিতা খান। ও, এগুতা দিলা, এগুতা দিলা রে। এটা না, বই থাকো। আচ্ছা, আনতাম, একটা আনতাম, ও। কিতা আনতা? একটা সিগারেট দিলাস না রে, ফুত একটা দিলা। সিগারেট ছাড়া তুই দম দেয় কিতা কি? আমি কইছি তোমারে আঙ্গুর আপেল একটা। আচ্ছা, তুমি বও, আমি লই আই। তুমি বও, আমি লই আই। তুই মানুষ অইতে না। ইয়াল্লা, ও ফরমুজ আলী ভাই, এর একটা দম, একটা দম আমার। আরে, তাকে কই যাইলো, ফিটি লাগবো সিধা। আমার একটা দম দিয়া যা। ছেলে দিয়া আমরা বাড়ি, আমার খাবার। আমার একটা দম দিয়া যা রে ভাই রে। আল্লাহ, আল্লাহ, আমার দামান কিতা কফতে আইতো আর আমার ঈদ অইতো, আমার দামান কিতায় আমার মায়া বুঝে আর কুনু কেউ বুঝে না রে। ইয়ে রে, যেমনে মারো বাড়ি, কোড়াফর বুড়ি, কে মাইত না? কোড়াফর বাচ্চা। আরে দরবার করতায় নি আমার লগে, আমার আব্বারে গিয়া আমি ভাই। ইতর আলদা দি ভাই ভাই, ইতর আলদা, ইটা মারি ডারের মুখত দিয়ে গেলি যা করে আল্লাহ। আল্লাহ রে ভাই। এই মুখ বন্ধ, মুখ বন্ধ করিলে, যাও। আমার আব্বা মরি গেলে আমি মুখ বন্ধ করবো কিলা? যাও রে দুখ, যাও রে দুখ, জানো না কইরা। তোমার বাপ তো প্রতি সপ্তাহে তিনবার চাইরবার করি মরইন। বাড়িত তো গিয়া দেখি আর মরছইন না, পেট্রোল বাংলার হাত দুবার ঝাররা। বাদ দাদি ভিটাইয়া সিগারেট টানরা। আর হন্দি উঠিয়া বলে, ও যার কি দমে করে যার কি? এত কিতা আমার আব্বা মরি যাইতা না কিতা? এরে হউর বাড়ি, হউর বাড়ি, ইজ্জত খান্দা রাখো, আমার মুখ কান তো করিলা। তুই তা বল। খান্দা বল। এ বাড়িত গিয়া তো কান্দিবি নে, কিছু খান্দা রাখ। মুখো, মুখো, দাইনাটা, দাইনাটা, দাইনাটা। তাইর বাপর বুড় কসম, আর দাইনাটা আইতো না, ওই যে, কোড়াফর ফুড়ি, কোড়াফর ফুড়ি, খান্দা বন্ধ কর। জানো না, ইয়ে রে, এ রে। সাউন্ড ওলা, sound কমে কান্দিবে, বুঝছত নি? তুতা দি খালি মেলাইস কান্দার, বুঝছত? কিন্তু মিউট রাখবে, সাউন্ড দিবে না। এরে, তুমি আমার লগে ইয়ার্কি কররায় নি? আমি কোন বেটার গেছে বিয়া বইছি, আল্লায় জানে। আমার আব্বা আমার লইয়া যাইতা, আনো পাতা আমার লগে লাগাইছো মাই। এরে, এরে, এরে। সাউন্ড কম, সাউন্ড কম করা পড়বো নি। আমি তোর লগে মাইর করলাম নি, এই মনাই মিয়ায়। হউর বাড়ির এলাকা যাইয়া মাইর করতা না, ইজ্জত খুইয়া যাইতা না, বুঝছো? তুই না আমার ঘরে ঘরে ফেমাই ফেমাই আইরে। তুই যে বেটা কান্দিরে, মানুষে গিয়া যুন দেখে, উঠিয়া তার মনো করতো না, তোর বাপ বেমার কান্দিরে, মানষে উঠিয়া কইবো আমি মনো অয় তোরে পিটিছি। এর লাগি তুই ক্যাসেট ছাড়ছস, ভাঙ্গা রেডিও ছাড়ছস, আর কান্দিরে তুই। ওই, আমি কান্দা বন্ধ কররাম। ও আল্লাহ রে বা। ও এই, আব্বা এই, গো। এই, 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 কর, কর, আবার কিতা অইছে? কিতা মনো অইছে? আবার আব্বা গো কইয়া বেলাই দেখে নে। ও মনো অইছে কইতে মনো অইছে গিয়া অখন আমার। আমি 3 দিন বেমার আছলাম, আমার আব্বা না খাইয়া নানি আমার কান্দাত বই থাকছিলা, যেহেতু ভালা অইছে কইছি আব্বা মজা খাইতা, আব্বায় আমারে কান্দো করি লইয়া বাজারো গেছইন। গিয়া মজা লইয়া দিছইন, তো বাদে আমার বেমার ভালা অই গেছে, বাদে আব্বাও দেখি যে খুশ, অখন আমার আব্বা বেমার। আমি কিলা কও তুমি ঘরো বই হুনি, হুনি, থাকতাম? এলাও শুন, মুখ বন্ধ কর। এলাও শুনবার দে, এলাও শুনবার দে, এ মাল্লা। এই মুখ আল্লাহ গো, মনে হয় আমার আব্বা মরি গেছে, আইও রে গো। আইও রে গো, তুমি আইও, আইও রে গো। বন্ধ কর, এলাউনটা শুনবার দে, কে মরছেন হুনি যে। হ্যাঁ? তোর বাপ মরছেন নি? তোর বাপ মরছেন নি? এলাউন্সো উঠিয়া কর, রহিমা কে মারা গেছইন। তলিব আলী বেটার বউ। আর তুই উঠিয়া রে তোর বাপ মরছইন, তোর বাপ তো চাল মরতো নায়, বুঝছস নি? ই বেটা চিফিয়া, বুঝছস নি? এর বাদে বয়স অগুন কমাই এর বাদে মরবো, বুঝছস? তোর বাপর মুখেদি চাইতেও লাগে, আস্তা একটা তেরাম কামান। অইছে, তোমার মুখ বন্ধ করো, বুঝছো নি? তুমি আস্তা একটা ফাটা কাফির। ইবার আমি আমার বাড়িত গেলে আর তোমার সংসারো আমি যাইতাম নায়। না, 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 তুমি আর আওয়ার দরকারও নাই, বুঝছো নি? আমিও তোমারে আর চাইতাম না। আমিও তোমার বাড়িত গিয়া, বুঝছো নি? তোমারে তোমার বাপর কাছে সমঝাইয়া দেখমু তোমার হুরু বইন অগুরে আনতাম পারি কি। দরকার লাগলে তাইর আমার টেঙ্গো ধরি দিমু, দেড়িয়া কইমু, "বাইরে বা তুই অগুতা গছিলি আর আমারে অগুতা দিলা।" আমি ইগুলো ইয়ার পারি জান না, হি? আস্তা একটা দেম, কিতা যে কইতাম জানে না কইরা কি। এরে, তুমি তোমার মুখ বন্ধ করো, বুঝছো নি? তুমি আমার হুরু বইনরে লইয়া কিতা মাতরায়? আসলে তোমার চরিত্র খারাপ। এরে, আরকবার চরিত্রর কথা কইবে, তাস করি মারো মাথাখানো ফিরিতালে মেরে ডরে ভাঙ্গিয়া, বুঝছো নি? এবারে গুড় দুনা করি ফালাইছি, খরাফর ফুড়ি। খরাফর ফুড়ি সবতাত আগে আগে থাকো। দেখি জান তোর বইনে জানি, তোর বাপ যে দরকার তো। দেখি জান। তারা কিবা খবর পাইয়া আসছে, তোমার ফোন করা লাগতো নায়। তারা খবর করে যাই। ওরা তোর বইনর নাম্বার কিতা সেভ করছিলে? আমি জানি কিতা, তুমি সেভ করছো। যে তুই চিল্লাইস না, চিল্লাইস না, দেখিস। ওই, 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 ও পাইছি, পাইছি। ওর, ওগুনি দেখ সাইড, আমি বানান করি করে, দন্ত্য স কারে সু, ম দন্ত্য ন কারে না, কিতা অইছে? সুমনা। অইছে। বাক্কা ফারত দেখা যায় পড়ালেখা। কয় ক্লাস পড়ছিলে? দাইর পর্যন্ত পাস করছি। দাইর কত? ব্রাক পর্যন্ত। খরাফর ফুড়ি, তোর বাড়িআলায় উঠিয়া কইলা তুই matric pass. Hello, hello, আসসালামু আলাইকুম ভাইসাব, বালা? কিতা? গাফলা খেলাত? দূর মিয়া, তুমি গাফলা খেলাইরায়। আর তোমার হউর মিয়া টাটা পড়িয়া সরকার মিয়া। ইলা কইও না, তোমার হউর তো। ইয়াল্লা, ইয়াল্লা, দমও যাইবো কি? আমরা বিসমিল্লাহ, বিসমিল্লাহ কইয়া পানি খাওয়াইয়ার, বুঝছইন নি? হুনরা নি আপনার, হুনরা নি আমার কি খান রেখিলা? বুঝছইন নি? যে কলিমা হুনাইয়ার আমরা, বুঝছইন নি? খালি পড়া হুনাইয়ার, সকাল আউক্কা সুমনারে লইয়া। জিতা তুমি দেখিয়া যাও বাপরে, বুঝছইন নি? আসসালামু আলাইকুম। সুবি আউক্কা, সুবি আউক্কা। কিতা? এ বেইমানর ফুড়ি। তুই উঠিয়া কইলে তোর বাপ সরকার, তোর বইনে অখন দেখি জানে না। তোর বইনর জামাই গাফলা খেলাত, তে তো জানেও না, বিচারা উঠিয়া কর যে আমি তো কিচ্ছু জানিও না। আব্বা মনে হয় বেমার, কে জানাইতো, তারাও কিবা পাগল আব্বারে লইয়া। তোমার মোবাইল ভাঙ্গিবো, কুনু কিছু এলে মোবাইল, মোবাইল কই, মোবাইল দে। মোবাইল আমি আনছি না, ঘরো থইয়া আইছি। অখন যদি না আনতে আনি, ঠাস করি তিন আছাড় মারি ভাঙ্গিলাম মনে, খরাফর বাচ্চা। বাবার কিতা অইলো? এরে, আমার বাবার অখন কিতা অইবো? কুন্তা অইছে না, কুন্তা অইছে না। আমার বাপ ছাড়া আর কেউ নাই দুনিয়ার মাঝে। বাপ ছাড়া কেউ নাই, আমি নাই নি? এরে, কান্দা বন্ধ করো, কান্দা বন্ধ করো কইলাম। কিলা বন্ধ করতাম? আমার আব্বার অবস্থা ভালা না। হায় রে, মাওলা মালিক, ই যে ফোন দিছে, বড় আফার জামাইয়ে, মনাই মিয়া, এর সম্বন্ধে আমার জানা আছে, বুঝছো নি? এক জারারে 10 জারা বানাইবো, 10 জারা বানাইবো, বুঝছো? আমি গাফলা খেলাত থাকলাম, তার দে। আমার মাথা ঘুরের, আমার বাপরে দেখতাম গিয়া, জলদি আও, আমার মাথা ঘুরের, দেখলো। আল্লাহ আল্লাহ করো। আচ্ছা, ও কান্দা কিতা বাপ পাইলিবা নে? কান্দো না। আর বড় আফার জামাইরে তো আমি বালা করি চিনি। এক জারা অইলে নয় জারা লাগাইয়া কইবা একবারে, বুঝছো নি? বেটার তেমন কুন্তা অইছে না, আমার উপরে ভরসা রাখো, আমরা তো যাইরাম। দেখো বেটা কিতা বাম বাম ইটা খাইয়া আটটা উঠটা। আমি জানি বালা করি। না গো, ইতা কিতা কও? আমার বাপ নানি কয়দিন ধরি বেমার। আমি হিদিন রাইত স্বপ্নে দেখছি, অখন দেখছো নি স্বপ্নে বাস্তব অই গেছে, অখন আমার আব্বার কিতা অইবো? কান্দা বন্ধ করো, বন্ধ করো না। আমি কই হুনো, স্বপ্ন স্বপ্নই। ওই দেখো, আমি একদিন স্বপ্নে আছি কিতা জানো, আমেরিকা গেছি গি, লন্ডন গেছি গি, লাই গেছি গি না আমি স্বপ্নে কও চাই। আমি তুমি কিতা বুঝবায়? তোমার বাপ নি, বাপ তো আমার। কিতা কইলা? তোমার বাপ? আর আমি কিতা বেটারে বাপ মনে করি না? ইয়া মালিক, কত বড় কথা কইলা তুমি। তুমার বাপ আমার কুন্তা নায়। আমার হউর মানে বাপের লাখান, বুঝছো নি? অখন যাইবায় নি তুমি? যাইমু তো, তুমার মায়া কান্নাটা বন্ধ, তুমার তো একটা অভ্যাস, বুঝছো নি? কুন্তা অইলে খালি আমার বাপ মরি গেছইন, মা মরি গেছইন রে। ইতা কিতার লাগি? কোথায়? ও আল্লাহ রে বা, তুমি আমার আব্বারে বালা করি দিলাও। আল্লাহ হুনো, আল্লাহ মায়া করইন যারারে, এরারে বেশি বেমার দেইন, বেশি বেমার দেইন। এরে, আমার আব্বার লাগি দেখি কুন্তা লইলায় না। এরে, তাড়াতাড়ি আইও, রাস্তার মাঝে সময় লেট করার দরকার নাই। আমার আব্বার কিতা অইযিবো পরে, আইও তাড়াতাড়ি। লইবার সময় পাইলাম না, কোথায়? তুমার কান্দায় আমার আত পায়ে কাঁপের, তরতরাইয়া তরতরাইয়া কাঁপের। আর বেটার লাগি কুন্তা লইছি না, লইমুনে, লইমুনে। বেটার যে অসুখ আছে, ইনশাল্লাহ আমি দামান গেলেগি সামনে বালা অইবো, ইনশাল্লাহ বালা অইবো। চিন্তা করি না, কান্দো না তুমি। তুমি আমার বউ রে গো সোনা, বউ রে গো, বউর কান্দা জামাই আঙ্গেজ করতে পারে না, বুঝছো? তুমি আর ডাক্তার বিকর অইও না, আও রুশে আও। আর কান্দো না তে, আর কান্দো না। আটো, আটো। আও তাড়াতাড়ি। ও, আর একটা কথা তুমারে কইয়া যাই। কিতা? বড় আফার জামাইর সামনে যাইও না, এর চউখ বেশি বালা না, বুঝছো নি? হুনো, আর একটা মাত তুলিলিছইন। আর একটা মাত কই তুললাম, বেটার যে চলাফিরা আমি বুঝি সবটা, বুঝছো নি? বাদে বুঝবা, আগে আও। আমার কথা হুনো, আমার কথা হুনো, বুঝছো নি? তাড়াতাড়ি আও। আল্লাহ, কান্দো না, আমি গেলে কি বেটা বালা অইযিবো, আমি গেলে বালা। আব্বা। আব্বা, আব্বা। ও আব্বা গো। ইয়া, আমি তো রে, আমার আব্বার কিতা অইছে? আব্বা, তুমার কিতা অইছে? ও আব্বা, তুমার জানো কিতা করে? তুমি কিচ্ছু খাইছায় নি, আব্বা? না গো মাই, বই থাকছি। মুখ অফ কর, মুখ অফ কর, আমার মাততে দে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। শরীরে বেশি বেদত করে নি? না রে বাবা, আমার হুরু দামান আইলো না নি, আমার হুরু দামান আইলো না নি, আমার ইয়াল্লা, ইয়াল্লা, উবাও কাতে, উবাও কাতে। হুনউক্কা, হুনলাম না, আপনার হুড়ি উঠিয়া অইলে আপনার দম গেছে গি, অখন দেখি অখনো জিতা দমে রইছো। দূর, তুমি ইতা কিতা মাতো? শরীরে গত্তর গত্তর করে নি আপনার? গত্তর গত্তর করে নি মানে রে পুত, খালি বেজুত করে আমার হুরু দামানরে দেখার লাগি আমার জান বাড়ি জান রে বাবা। আল্লাহ রে। ওই দুলাই জানো নি বড় দুলাই, আমার নি তুইও জানোস নি। তার জন্য শরীরর জান বাড়াই, দম বাড়াই, তার গত্তর গত্তর করে কিতার লাগি জানোস নি? হো জানো, হো তা। আরে যা, আচ্ছা। ঠান্ডা থাক। হো তা, তাই কদি লাইলে না রে, তান গত্তর গত্তর। ও ফুত। আচ্ছা, তুমি মাততো না। তুমি বুঝো না তুমার শরীরর কন্ডিশনটা। না, আমার কিতা করে, আমি মাততাম না রে, আমার কিতা করে রে। আবার কি? তুমার বেটারে কও না নি, দুলাভাইরে কুত্তা দিতা, তান শরীর একবারে জার অইযিবো। আল্লাহ, বনো, বনো, তুমি বনো, তুমি মাতিও না। ও বাবা, আইও রে বা, ঘরো আও, অনো বই রইছো উরর কান্দাত কেনে, ঘরো আও, ফুড়ি গুতারে লইয়া আমার। ই রাবাউনির ক্যাসেট খান্তা আপনারা তো উক্কা আটাইয়া এমন এক অবস্থা লাগাইছো। কিতা? ও যাইরা কি তুমার বাপ নানি? একবার আছাড়া তুমিও করলে, আমি তো জানি। এই বাড়িত তো আপনি কইলছি, কুন কাহিনী তুমার বাপর বাড়ি চলে? হুনউক্কা আব্বা, আপনার হুরুফুড়ির দামানরে ফোন দিছি, তাইন তাইন আইরা, বুঝছইন নি? আমি বুঝলাম আপনার কুন জাগাত বিষে ধরছে, বুঝছইন? এরে, তুমি তুমার মুখ বন্ধ করো। ও আব্বা, তুমি কুনতা খাইতায় নি? আপেল, আঙ্গুর কুনতা আনাইতাম নি? না গো মাই, আমারে খালি কিতা খাবাইলা, আমার পায়খানা, মুতা, হকলতা বন্ধ গো মাই গো। ও আব্বা, ইতা কিতা কও? ও আম্মা, ডাক্তরে কিতা কইছে গো? ডাক্তরে কইছে নানি, আমি জানি গো মাই, আমি বাথরুমো না গেলে নানি সিরকেট লইয়া আমার পায়খানা ক্লিয়ার অয় না, বুঝছস নি? তারা দেয় না, তার লাগি আমি বাথরুমো যাইরাম না গো মাই গো। ওই যে সামেন্ডা ফুয়া নানি, বড় বাজিগর ফুয়া, বড় বাজিগর। হুনো রে, ও আমি যা বুঝার বুঝছি, বুঝছো নি? হুনো, ইতা খালি বাদ দেও, ইতা তুমার তলেদি টানে। হ্যাঁ? তুমার তলেদি টানে। না রে, তুমার অভ্যাস অই গেছে, ইতা অভ্যাস ছাড়ো। একটা মানুষর ইতা অভ্যাসে পরিণত অই যায়। ওই যে তুমার কিছু মানুষ আছইন, ইতা লইয়া বাথরুমো গিয়া যদি বাথরুমো যেন গিয়া না খাইন, তারা বুলে ক্লিয়ার অয় না। একটা মানুষ আছে মোবাইল গিয়া বাথরুমো টিপায়। আল্লাহ। বুঝাও, বুঝাও। আল্লাহ। ঠিক কইছো, আল্লাহ। ঠিক কইছো। আচ্ছা রে বাবা, তুমি হরি যাও, তুমি হরি যাও, তুমি হরি যাও। চা উঠি গিয়া রান্ধো। আমি বললে উঠে কইছি। আচ্ছা রে পুত, আচ্ছা, যাও, তুমি চা খাইতায় নি? না রে পুত, তোর বাপে চা খাইতা নায়? না। বেটারে চা উনিয়া দেই নি। চা না, সিগারেট খাইতা। সিগারেট খাইতা। বাবা রে বাবা। তো আসল ভুল করছো তুমি। এবার আমার বেশ করে চা বয়, ছোট দুলাভাই আইরা। ইগু কর্কটর গেছে ঘুরি বিয়াই লইছে। তোমারে কইছিলাম নি, এই না এখন উঠলিবা। কর্কটর গেছে। এই যে আমার ভাই আছে, আমার বুয়া আছে রে, আমার বুয়া আছে রে, আমার বুয়া আছে রে। উঠকে বাবার লাগি আনছো নি? আনছি, আনছি। আচ্ছা রে, উঠ রে, ও উঠ রে, তুমি আছো বিদায় রে, উঠ বাবা, আছি দুনিয়াত রে বাবা, ইতা না ছাড়া বাঁচতাম পারি না। যে কে জানি তোমার ইতা খানি খাইছে রে, উঠ, তারে আল্লাহ বেহেস্ত নসিব করুক রে। আব্বা, আব্বা, আমি আইছি, তুমি ভালা অই যিবায়, ভালা অই যিবায়। আমার দামান আছে, আমার দামান আছে, আর আমার বেমার রইতো না। মাইজি, মাইজি, বাবার তামশা দেখরায় নি, আমার তো খালি কিড়িম কিড়িম করে। আরে ছোট দুলাভাই, বড় দুলাভাই আইছইন, ঘরো গিয়া দেখো, যাও। ইলা তোমার হউরর লগে কানাকানি করিও না, যে বাটে কানাকানি করা লাগে দিও বন্ধু। মাতিস না রে ফুত, মাততে কিতা করতে? তোর বাপর অবস্থা দেখোস না নি, যত মাতবে তো তোর বাপ উছলিবা আরো। ইতা ভঙ্গি করা। ও আম্মা, বড় আফা আর বড় দুলাভাই আইছইন নি? অয় রে ফুত, অয়। তোর দুলাভাই আর তোর আফা আইছইন, ঘরো চা আইছইন, খানগির জাত আইছইন। আব্বা, আব্বা, আপেল আঙ্গুর খাইবায় নি? আয়, যাও, খাইমু নে, যাও। আব্বা কিতা খাইবা আমি বুঝছি, বুঝছি আমি। আয় রে ফুত, খেয়াল রাখো আমার আব্বা। থাকো, এ থাকো, আমার লগে বাজারো যাইবো। যাও, বাজারো যাইবো। আচ্ছা গো, আমি ব্যাগটা লই আই। ও আব্বা। বাজারো কিতা লাগি যাইতা? বলতে আব্বার লাগি কুনতা আনতাম না নি? ও আব্বা, হ্যাঁ। আঙ্গুর খাইবায় নি বা? না রে পুত, ইতা ভিতরে দি যায় না। আপেল। আল্লাহ, ইতা আবে যাবে আমি খাই না রে। খাইতা না। বেদানা। ও পুত রে, একটা সিরকেট, একটা সিরকেট, ও বুঝছি। না, না, আমি আপেল, আঙ্গুর। ওই, ওই, ওই। আমার কথা হুনো। ডাক্তারো লইয়া গেছলাম, কইছে ইতা যদি ধুন পান, সিগারেট ফিগারেট না খাওয়া না, কয়দিন বাঁচতা, আর বাঁচতা না। দূর যা। বেটা, কিতা অইলে বাঁচবা আমি জানি। হ্যাঁ। আমি জানি, মায়ার মানুষ আল্লাহ বেমার। আচ্ছা রে, আচ্ছা, আচ্ছা রে পুত। আমি কইছি তাহলে। আল্লাহ, তোমার আয়া দিবা রে পুত, যেদিন বললা কানি। যেদিন তুমি আঙ্গুর আপেল কইবা খাইবা, ওদিন আনিয়া দিমু, সিগারেট যেদিন এই, এই, আয়, আয়, বুড়বক, এই বুড়বক। দূর যা। আট, যা, আট, আঙ্গুর আট, খো, আপেল খো। কয় প্যাকেট আনতাম? দুই তিন প্যাকেট আনিও রে পুত, 7 দিন। এই, আট, আট, যা। 7 দিনর মাঝে নাই, আঙ্গুর আপেল তো আবে যাবে খাইয়া বাঁচমু নি, বুঝছো? ইতা খাইলে কত বেমার অয়, আল্লাহ, আল্লাহ। ও আব্দুল সাব, জি। তোমার দিনকাল কিলা যার? দিন খারাপ কিলা যাইতো দুলাভাই, কথা। তোমার গুণধর ওর লাগি। মাথার ঘাম পাও ফালাইয়া বেটার যত্ন করিয়া বেটার মুড় মিলের না। আচ্ছা, অসুবিধা, যত্ন করতা না তো, যত্ন করতা না আমার। যত্ন তো করতাম, আর এর লাগি একজনা মুড় পাইতাম না নি। আর একটা কথা হুনো। হ্যাঁ, কও। তোমার ওরে আজে বাজে কোনো জিনিস খাওয়াইও না। ও পাগল, আজে বাজে খাওয়াইরাম না বে। বেটার তো খাইয়া অভ্যাস না নি। এর লাগি আস্তে আস্তে কমাইন লাগবো। দুলাভাই, তুমি তো বুঝরা না। ডাক্তারো লইয়া গেছলাম না, ডাক্তারে কইছে না নি, বিড়ি খাওয়া তার একবারে হারাম। বুলে বিড়ি খাইতা পারতা না। ও বুকর ভিতরে বুলে না নি, কলিজা লাগান কালা কিতা একটা করে থাকান। ফুসফুসে, ও ফুসফুসে বুলে না নি, ফুরফুর অই গেছে। ইতা খাইলে বেশি দিন খাইলে না নি, আর বাঁচতা নায় তোমারও। ও, অত বড় ঘটনা ঘটছে নি বে? ইয়া আল্লাহ, ইয়া আল্লাহ। ও আফজল, তোর আফারে আর আম্মারে কুনতা কইস না রে বা, বুঝছস নি? আর দুলাভাইনরে কুনতা মাতিস না। মুরব্বি মানুষ তো, আমি কৌশলে কৌশলে সিগারেট খাওয়াটা ছাড়াইমু নে বে। খাইয়া অভ্যাস অই গেছে, আস্তে আস্তে ছাড়বা নে। বাড়ি ফিরে পরো সারা। আস্তে আস্তে না রে বা, যত সকাল বাড়ে অত সকাল ছাড়াও। আমার বাবা কিতা হারি দিলে মরি গেলে আমি কিতা আর বাবায় কজন পাইমু নি? কইছস কথা তো ঠিক আছে রে, আমার বাবা নাই আমি বুঝলাম। ও তাইনর কান্দাত আইলে মনে করি আমার বাপর কান্দাত আইছে, বুঝছস নি? আস্তে আস্তে রে বাবা, মুরব্বি মানুষ তো, আস্তে আস্তে ধীরে ধীরে বুঝে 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 আমি তাইনরে ঠিক করমু দেখো নে। ইয়াল্লা, ই যে বাবার অবস্থা না নি, আস্তে আস্তে কইলে অইতো না তো। সিস্টেমে সিস্টেম মানে যত সকাল বাড়ে অখন তা ছাড়াই আলো। ছাড়াইমু নে, দুলাভাইর উপরে কইছি না নি, ভরসা রাখ রে বাবা, আফজল। ভরসা কিলা রাখতাম, কথা যে আলো তো আরম্ভ করছেন বাবায়। আমার তো বিশ্বাস করে না, লাইট চাইয়া মোর খাই ওকে পার করে দিলাই তোমারে। অভ্যাস অই গেছে, তে কিতা করবায়? অভ্যাসটা কইলাম না তোমারে, বুলে আস্তে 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 আমার উপরে ছাড়াইমু নে আমি। ভরসা রাখতে আমার উপরে। বুঝলাম তো। অইলে রে না, তুমি অতা ছাড়ো। তুমি অতা বুঝো মাত মাতরা, একবারে বেবুঝতা থাকি আরো বাদ। তুমি অতা ওর সামনে বইয়া অতা বিড়ি না সিগারেট অতা টানো। অতা বদলাই লো ছাড়ো। সমাজে বালা অও। আফজল, আমার নাড়িত ধরিয়া টান মারিচ্ছস রে ভাই। ঠিক আছে, আমার লজ্জা লাগের। সিগারেট খাওয়াটা হিকছি, হিক্কা বিপদো পড়ছি, ছাড়তাম পারি না। ও দেখো আফজল, যে কোম্পানিয়ে তৈরি করছে সিগারেট, ও কোম্পানিয়ে সিগারেটর প্যাকেটর উপরে লেখা দেয় কিতা, ধূমপান স্বাস্থ্যের জন্য ক্ষতিকর। কিন্তু কোম্পানিয়ে কি বিক্রি করা বাদ দে? এ তো বাজারো ছাইড়া দের, খাও তুমরা। বুঝলাম তো, বিলাই না করা কাজে দুধ কিলো খাইয়া তুমি কয় বিলাই খাইস না, খাইস না, খাইস না, বিলাইয়ে কিতা মানে? অত বুঝলিছস রে, আমার টেকনিকের যে তোর বড় টেকনিক, বুদ্ধি আছে তোর, বুদ্ধি আছে। আয় বাজারো আয়। আরে, একটা কথা হুনো। হ্যাঁ? আজকে মাত্র একটা খাওয়াইবা, আর খাওয়াইতে পারতায় না। আচ্ছা, আচ্ছা। একবারে খাওয়ানি ছাড়ি। বুদ্ধি আছে রে, আর রইলে তোর বুদ্ধি আছে, খে হয়তো দিলা। কি খেয়ে গেল? হে! বুঝলাম না, এখন নিস্তব অই গেল। দেখি চাই। কল্লা কাটা না কিতা? এ দুমা বারোই। ইন্না লিল্লাহ বাবা। ও বন্ধু। দুয়াই আল্লাহ। আরে কটা ধরাইলা বাবা, ফার্স্টটা দেখা যায় আর বেদুম টানি যায়, আর ভাই এদিন চোখ, দেখি যে, চোখে তো পানি আর। ও, মাতিস না, মাতিস না। এ সলিনা, আল্লাহ, মাতিস। আম্মা, এ আফজল, বাঁচাও, বাঁচাও। এ আফজল, এই। মাতিস না রে, মাতিস না। লিপতাম না, লিপতাম। সকালাও, সকালাও, দেখি যাও, দেখি যাও। মাতিস না রে পুত রে, পুত রে, মাতিস না, সহ্য করতাম পারলাম না রে পুত, 7 দিন ধরে এক লগে খাইলাম, আমার দামান্দে দিতে। বুঝিলছি তো যা বুঝার, ওটার লাগি তো হগুলা গেলা দেওয়াক। মেসলাইট কইবা তো চাই। ইয়াল্লা। লিপতা না, লিপতা না, কিন্তু ওটা ধরাইমু। বুঝছো নি? ধরাইয়া তোমার ওটারে আনিয়া দেখাইছি। এই মরি গেলা নি বে, বারো না কেনে? কিতা অইছে? কিতা অইছে? আল্লাহ। তুমি সিগারেট খাই। আল্লাহ গো, ইটা কিতা শুরু অইছে? হ্যাঁ? ইটা কিতা শুরু করছো তুমি? ওই দেখো গো মাই, আমি এই ভাইজি বেটা ওলান টানি দিয়া, বুঝছো নি? ওই দেখো। আল্লাহ। ওই তো এক লগে কয়টা, পাঁচটা, পাঁচটা সিগারেট, বুঝছো নি? ইটা কিতা শুরু করছো তুমি? আমি না, এ গো, আমি মরি যিমু, আমার দামান্দে দিছে আমারে, আমার দামান্দে দিয়া গেছে, উবা রে বা। কে দিছে তোমারে? আমার এই, এই, এই। হুনার আগে চিল্লাইস না। আমি দিছি না গো ধন, বুঝছো? দিছে তোর জামাইয়ে। দামান কইতা তো নামও উল্লেখ করি, আমি দিছি নি তোমারে? আরে, হিগে বালা দিছে, তুমি তো সিগারেট খাইরে আমি ইয়া পাইছি। হায় রে হায়, আমি সিগারেট খাইলাম না, মানে আমি জীবনে যত সিগারেট খাইতে আইয়া টানিয়া দেখলাম কতখান ক্ষতিকর সিগারেট। আমি দুই টান মারিয়া দেখি, ও আল্লাহ, আমার শ্বাস বন্ধ অই যায়। আল্লাহ, তোর গজব বালাইবা, আমার পাঁচটা সিগারেট নষ্ট করছে। তুমি ইটা কিতা করো? তুমি না মরি যিবা, 2 দিন বাঁচতায় আছলে আর বাঁচতায় নায়। আজকে আউক্কা তাইন, তানরে জিকাইমু আমার বাপরে কুন সাহসে তাইন আমার বাপর আতো সিগারেট দিছুন। আমার বাপরে মারবার লাগি তাইন উদাই গেছুন নি? তুমরা উঠি পড়ি লাগছো, আমি মরি যিতাম আর তুমরা শান্তি পাইতায়। একমাত্র আমার দামান্দে আমারে বাঁচাইয়া রাখের। এই দেখো, আমার দামান্দা অয় আমার হকলতা ক্লিয়ার অর। আমি মনে কয় আরো বাঁচমু, মনে কয় আরো 60-70 বছর বাঁচমু। আমার জানো যে শান্তি পাইতাম, ও গিলামে আইয়া। তুমি দামান নায়, তুমি খাল সতী। যাও ফুরি লইয়া তুমার বাড়ি। আমার পাঁচটা সিগারেট নিয়া, সাতটা সিগারেট নিয়া উড়ি ফালাই দিছে, গেলাম কিনারে। হায় রে বাবা রে, পুতরে, হুনছো নি চলি না? হুনছো নি তুমার বাপে কিতা কইছইন? আমি ই বাড়িত আর 1 সেকেন্ড থাকতাম না, আমি ওই যে এরে হুনো তে, আব্বা কিবা বেমার, মাথায় কাম করের না, অতার লাগি কইলিরা, তুমিও পাগল অই গেছো নি আব্বার লগে? ওই, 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 হুনো গো, আই তুমার এখান মাত মাতি। তুমার লগে এক মাত মাতি, তুমার এইন যেলান তুমারে জ্বালাইরা, তুমার ফুরিও উলান আমারে জ্বালার। মাই গো, তুমার যেন আপদ গুটা তুমি যেন গছিলাও, আমারে মুক্তি দেও। তুমার যেন মনে ধরে সম্পর্ক টিকাই রাখতায়, যদি সম্পর্ক টিকানির দরকার মনে করো, তাইলে ওগু আমারে দিলাও। কিতা কও? ও দুলাভাই, ইটা কিতা কও তুমি? এই, আফজল, এই, কিতা? মিষ্টি বেশি খাইলিছো, 6টা না 10টা খাইলিছো? 10টা খাইছো, 10টা খাইছো। আরে, কালকে যদি দাও না, আমারে পুরা আধা কেজি লইয়া দিবা। আচ্ছা রে বা, খাইবে না, খাইবে না। আয় বাড়িত যাই, আয় বাড়িত যাই। এর মধ্যে তো চিনি আরম্ভ অই গেছে, না? চিনি খাইবে না রে বা, আমার হউরে অপেক্ষা করে, ঔষধ লগে, ঔষধ লগে। আর তুমি ওর চিন্তা করো, আর বড় দুলাভাই আছে, তা কুনটাও চিন্তা করো না। আরে, আমার হউরে লাগি মায়া অইছে, মাতিস না। আর আমি কুনটা বুঝি না, এই দুলাভাই। তার ঔষধ লইয়া যাইতাম বে পাগল। বন্দে মায়া লাগাইছে, ফিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। দেখো নি বা, আফজল। আমি পুরা সুস্থ রে পুত, তুমি আওয়া বাদ দি। ওই যে দিয়া গেছলা, খাইছি, ওই না, না রে, রেজিল দামান্দে খাইবার দিছে না, পাঁচটা মলিলিছে। কুফা, কুফা। পাঁচটা মলিলিছে, কুফা। কম্বল করো পাইলিছে। এই, এই। আর বেমার পড়লে দেখবা না, ফুরিয়াও যাইতাম না। তুমরা আমারে মারিতা, আমার দামান্দে আমারে কত টিকি জাং বানাইছে, বিয়া করতায় নি, বিয়া করতায় নি, তোমার বিয়া তুমিও করো, আমিও তাই লাগে পাগল না। ও, আফজল, তুমি যাওগি। করে যা কর, আমার দামান ইচ্ছে করে। দাদা, মনে হয় বই থাকবো নি অনো। ও, কম্বল করে ভাই, তেল লাগে, তেল তেল এটা খাই যায়। মিষ্টি 10টা খাইছইন হোটেলো। খাইছইন। ওই, নির্মলের হোটেলো। যা খাইবা, তান, তান ই। 20, 1 কেজি তা খাইছি না। হ্যাঁ? 10টা খাওয়াইছো। আরে, যা, যা, যা। আমি কুনটা জানি না, আর কুনটা হইলে আরো ফিরিয়াও যাইতাম না। যা। যা, বাপ, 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 বাপ। আরে, যা, আরে, যা। আমার বিয়া হয়, তুমি মার খাওয়াইছো। তুমি মার খাওয়াইছো। আরে, যা। ওগো, ওগো, আমার দুশমন। ওগো আমার গেছে গি আব্বা। খাইছো নি? আনছো নি রে? শান্তি অইছে নি? আনছো, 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 আনছো নি? আনছি। আনছো নি? শান্তি তো। কুনু দিন আইতো তুমি আঙ্গুর আপেল আনছো না আমার লাগি। তা নিচে ডাক্তারে খারা নিচে দিছে রে, বুঝবি? পায়খানা ক্লিয়ার অইছে নি? আল্লাহ অইছে। ধরো, ধরো। রাখিল। ধরো। রাখিল। আব্বা। জি আব্বা। দেখি, ইতা কুনটা বড় চড়ছে নি গুর মাঝে? আব্বা, হ্যাঁ? ইনো হরুয়ারে আইছি। ইজ্জত সম্মান আছে না নি? নিঃসন্দেহে আপনে খাউক্কা। ওগা আমি ইতা কুনটা নাই নি? আব্বা, দুঃখ পাইলাম। হউর বাড়িত একটা সম্মানের সহিত চলে যাওয়া লাগবো না নি? ইতা তো ইয়া আইছে না কিতা বাড়ি? ও, বাড়িত রেখে যাও। লগে নাইতে ধরে, ওই দেখি ইতা খাইলে বাবা যেতাম পারি না, আর দুর্বল না নি, আরো বেশি খায়া করিলা, একদিন আর খাবাই দিছিলা। খাও, খাও। আব্বা, পায়খানা ক্লিয়ার অইছে তো? ও, অইছে রে পুত, আচ্ছা। অইছে, ইতা তার আব্বা, ধরাইলে আসতাম। ধরাইলে। ধরো, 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 খাও, খাও, খাও। ইতা, ইতা দেখবে না। আব্বা, একটা কথা কই। ওই যে লন্ডন শহর, ফুয়ায় বাপের লগে খায়। নো, ইতা কুনতা মাইন্ড করে না। না, না, লাগি তোমার ফুরি ফুরি সুন্দর করে তোমার টাইম দিছি, তুমি বুঝলা রে, তুমি আমার দুখ বুঝো। আমি জানি রে বাবা, আপনে আমার দুখ বুঝেন, আমি আপনার দুখ বুঝি আব্বা। হ্যাঁ? আব্বা, আওয়ানি যাইবো। আব্বা, গান এটা গাইলাই। গান? গাই। আহ। গাই, আব্বার গান নাই, মন বালা অই যিবো। আব্বা। প্রাণনাথ ছাড়িয়া না যাইও বন্ধু রে, প্রাণনাথ ছাড়িয়া না যাইও বন্ধু। কি করে তুমি ধরতি তাই? সামনে দেখেন তো, গাড়ি গীত গাওয়াত মা পড়ে তিন। ইয়া আল্লাহ রে, তোরা দেখছো নি? আমি বুঝলি ওদিও, তুমিও খাবাইয়ারা, আমারে মিষ্টি খাওয়াইয়া বুলাইছো নি? আজকে আমার দিও গো, আইও, মাই যাও, কত তোমার দান দিও, তোরা বিতা হইব। আব্বার শরীর খারাপ হইছে, শরীর খারাপ বে। ও দেখো নি, তুমি ওটা গুয়া হইতো কিলা উঠি। খাইছি না, লইছি অন্য। আফজল, কাউ কাউ কে মানে আইছে তোমার। আব্বার সুখের কান্না। তোমারে কিলা হইলু অখন জানো নি? তুমি জানো নি তোমার কারণে আমার বাবার কতখান কষ্টর, কতখান লাইফ নষ্ট করায়। 2 দিন বাচ্চা বাঁচলা নাই। এটা হুনো, চকুর মাঝে একটা চশম রাখিও। ওর কারণে যেন তা গুগু ঠান্ডায় তোমার শরম করের না? তুমি বাড়ির দামান নাই নি? আব্বা, হ্যাঁ? হুনরা নি আফজলে কিতা কয়? হ্যাঁ, কবি। এই, আমার চোখো চশমা আছে বে, চশমা আছে। আমি হইলাম টেকনিক ডাক্তার, বুঝছো তো? হ্যাঁ। ওই দিন আব্বারে এখন আমি খাবাইয়া খুশি রাখলাম, আনন্দত রাখলাম। হ্যাঁ। আমি কিতা ইচ্ছা করি খাবাইরাম? আমি চাইরাম আমার আব্বা কয়েকটা দিন সুস্থ হইয়া বাঁচতা, চলতা, ফিরতা, বুঝছো? আমি খাইলাম কই, খাইছি নি রে ফুত? আচ্ছা, খাইছি। আমি খাইছি নি? আন্তাজি আরো কান লাগাই রে, দিলা তোর মাউস লাইয়া। দামান দে আরো জ্বালার, আমি ইটা খাইলাম, ইটা পারে না, ওর সামনে খাইও না। অখন আমারে বেচাইলা রে আন্তাজি। ও, আফজল, হুন দেওয়া ভাই, হুন, হুন। আমি বেটারে চাইরাম সুস্থ রাখতাম। আর তোমরা এর আগে চেষ্টা করলা না, না, বেটা, আর খাই না। ডাক্তারে নিষেধ দেওয়া, তে কানতে কানতে জবর করি লিছি। এবলা হাতে ইয়া বইতাম। না, আব্বারে, আমার চোখো বলে চশমা, চোখো চশমা আছে কইলাম। আরে বাবা মন্তাজ আলী, আমার লগে ফাঁকিবাজি করিও না। আফজল মিয়ারে হইতা পারে না, আফজল মিয়ার চোখ আড়ুয়া নাই। আফজল মিয়ার সবতা চোখে দেখে, সবতা আড়ুয়া দাড়ুয়া হইব, তার ঠিক আছে, চলাফিরা সবতা, কিন্তু চোখর মাঝে আফজল মিয়ার ফাঁকিবাজি করতা পারতায় নায়, সবতা বাজি যায়। হারছি আর বাপরে কইয়া, বুঝছো নি? আমি মতই না, আমার টেকনিকে বেটারে সুস্থ করে তুলতে। পুরা ভালা, এনার্জি মিলে শরীলো, এনার্জি মিলে, আত্মা শরীরে এনার্জি আর্থিং করে, গিয়ে তাই মারি নিস না আমারে। ঠিক কইছো। ঠিক কইছো, ওটা মারি নিস না, ওটা তুমি তো ভঙ্গি করছো, ওটা টানার লাগি তুমি, এখানে বালা করি বুঝরা। এই যে রে বাবা, দাঁড়ি যা আমার খালি। এই আফজল, এই, তোর আফা কই? বেশি মার। হ্যাঁ? তারা মা পড়ে ছিল, তখন কাছে বাড়ি কি খাওয়া? ও, তে তুই যাবি। আমি যাই, মনে হয় বইতাম মনে হয়। যা। আমার একটা কথা শুনিয়া রাখো। কিতা কও? যেদিন আতার বুলা আমার বাপর ইলা কোনো দুর্ঘটনা হইব, তুমি দায়ী থাকবা, কইয়া। আমি দায়ী থাকতাম না। যা। আমি থাকি দিমু, ওই তো কুকুর ঠান্ডার জন্য দামান, দামান দেওয়ার হরে। তুমি দায়ী থাক। যাগি রে বা, তুই যাগি, তুই যাগি। ও আব্বা, কথা একবারে মিছা উছা কইছে না বাবা, বুঝছো নি? এক কাম করো না, আস্তে আস্তে দেখো না কেন, ওগুনি বুললে অন্য কোনটা আনা যায় ভিতরে। না রে, বুঝছা, তার তা না মিললে তো ছাড়তাম পারছি না, বুঝছস? অখন বুঝছো নি ঘটনা, আমি কোন কথা তোমারে কইছি? আচ্ছা, ইটা কিতা কও দুলা? হায় রে হায়, ইখানো কিতা কইতা? তুমি একটা জিনিস চিন্তা করি দেখো না, আবার নাম, ই আমার থাকি দুনিয়াত উপরে উঠিয়া বইতে রে। হুনো, বিষয় হইছে গিয়া তোমার যে বইন, তোমার বইনরে লইয়া আমি সংসার করতাম পারতাম। তোমার যে বইন, তোমার বইন, আমি তো না বুঝিয়া বিয়া করি, বুঝছো নি? আর আল্লায় দিলে তান শরীরে যে বরকত দিছইন আল্লায়, বুঝছো নি? ইতা মানুষের সংসার করা যাইতো না, কোনো কাম কাজ করতা পারইন না, লড়তে লড়তে তান লাগে একদিন। তার লাগি আমি চাইরাম তোমারে নিলাম গিয়া আমি। আর তোমার জামাইর লগে আমার বউ পুরা পারফেক্ট যায়। ইতে কিতা মাতরায়? আমার বইনর নামে তুমি অখন বদনাম গাইরায় নি আমার? বদনাম নায়, আমি তোমার বাপর লগে মাত কথা মাতিয়া যাইতে সময় তোমারে লইয়া যাইমু গিয়া আমার বাড়ি। আর তোমার বইনরে দিলাইমু নে তোমারে নরকে। দুলাভাই, তুমি একবার পুরা পাগল হায় রে হায়, আমি পাগল হইলাম। ওরে ভাই, ভাইয়া, ও ভাইয়া, ও আমার ক্যামেরা বেসাও। তোমার ওই দেখো, উবা, আসিও না। ও তুললাম ছবি। হায় রে, শর্মাও কেনে, বাঁচাও। আচ্ছা, আচ্ছা, ছবি তুলা লাগতো না, বাদ ও তুললাম, ওই দেখো। তুমি কোন অঘটন ঘটাইলিবা, দূর, দূর, দূর। ওই দেখো, সাইন। তোমার আর আমার, বুঝছো না, কত সুন্দর মিলছে। আর ওই দেখো, তোমার বোনের ছবি, ওই দেখো, ওই দেখো। কই আগরতলা আর কই চক্রীতলা লাগে। তোমার লগে পুরা আমার কাপ পাইছে, বুঝছো? ও দুলাভাই, ইতা কি জাত মাত মাতো, নাফরমানি মাত? আমি ইকছি আফার গেছে কই। হায় রে হায়, কুনু কিছু তোমারে হুনাই আনলে খালি কও আফারে হুনাইতে রে। ইনো আফার আর আফার বিষয় না, ইখানো যে তোমার আর আমার বিষয়, বুঝছো? তুমি একবার তোমার মায়ার নজরে, ভালোবাসার নজরে আমার মুখে চাইয়া দেখো। আমার মুখে যদি তুমি ভালোবাসার নজরে চাইলা, বুঝছো নি? মিস নাই, 3 সেকেন্ডর ভিতরে তুমি আমার প্রেমো পড়ি যিবা, বুঝছো? আমার মেখান একজন ইয়াং যুবক তুমি পাইতা এখন। আর তোমার যে জামাই, যে করে আলু মুখা, বুঝছো নি? চাইতে লাগে না, এটা পুরানা বেবি টেস্ট। মালকার উল্টা চেপা টেপা হয়ে গেছে, বুঝছো নি? তোমার লগে আমার যা, বুঝছো? তুমি আমার লগ ধরো, হিগুর লগ ছাড়ো। দরকার লাগে তোমার আফারে হগুর কাছে গোছাইমু, তুমি আমার লগে, আরে হুনো, আমি কথা দিলাম তোমারে, বুঝছো নি? সব জাত দুনিয়ার যত জাতে ক্রিম আছে, সারা ক্রিম আনিয়া দিলাম, এবং তুমি ইচ্ছা মতো দাইল লেপবা, টুট পালিশ, নখ পালিশ, যত জাতে সবতা আছে, বুঝছো নি? এবার মাসে মাসে পার্লারো লইয়া যাইমু তিন চাইরবার। পার্লারো তিন চাইর বেটির লগে আমার সম্পর্ক আছে, ভালা একটা সম্পর্ক আছে, অতাত লইয়া যাইমু দরকার লাগে তোমারে। তুমি আমার কথাটা, আও। দুলাভাই, খবরদার আর একটা মাত মাতবায় না, মুখো লাগাম দেও। আর যদি কুনুদিন আমারে ই কথা কইছো না নি। হায় রে হায়, প্রেশার লও খালি। ইয়া আল্লাহ, দুই আলা, আলা, হালি দুলাভাই, ইনো কিতা করো? আর কিতা করতাম রে ভাই, ভাই, এখন নিজে আফজল। ও মাতিরাম তাইর লগে, কইরাম গো বইন হুনো, দুঃখে সুখে অইলে কি জামাইর ঘরো করতায়। জামাই দেখতে তাই আমারে করতায়, জামাই কিলান বানি, মুরাইল মুখা, তে কড়ালি মুখা, জামাই একবার উঠতে খাটতা। ওই যে, ওই যে, ওই যে, ওই যে, তুমারে আমার বালা করি চিনা আছে। তুমি এদিন কইতে আমার আফার নিরে তাই আসু টনরে নি তাই। দূর যা বেটা, কুনু কিছু বুঝছ না বেটা, আইয়া বেল্লাতে বাবা তারাইলে। আমি তো ভাবতা চিনি, আমি আরো হইতে পারি, আমার চোখ আরো না, আমার তোর মাথা ছইয়া কইছেন গো বই, তোর মাথা ছইয়া কইছেন, আমি তোরে কিতা কইছি? তুমি তার মাথা ছইয়া কইছাই। ওই যে তাই মাথা ছইয়া কইছি, তাই উঠিয়া কর, তাই জামাইর ঘর। আর তুই মাতিস না বাইরে মাততে দে, তাই উঠিয়া কর, তাই জামাইর ঘর করতে পারতো না, বুঝছস তুই? আমি তো না গো, তো জামাইর ঘর করতে হইব। আমার রক্তর উপরে আমার বিশ্বাস আছে, তোমার উপরে আমার বিশ্বাস। ধর বেটা, আমরা ভাই হুনিয়া লাগো, ভাই, এগুলো লগে মাতিস না, ভাই। চলো, চলো, চলো। দেখছো নি, দেখছো নি? এরারে গীতা তো ইয়াতারাও না ফিরিত করে। এ বেটা, এই, যা বাড়ি যা, বাড়ি যা, বাড়ি যা, বাড়ি যা। ও আল্লাহ রে, দেখো, আমি কই মতো তার ঘরে। ও আব্বা, আব্বা। ও বেটি। কই গেলে বাড়ি যা? খাইছি না, ওই যে দামান্দে অখন খাইছি না গো মাই, বিশ্বাস কর, ক্রিকেট খাইছি না অখন। তোমার বড় ফুরি দামান্দে আমার কিতা কইছে? হায় রে হায়, তোমার লগে ঢং করি মাতলাম, অখন কইতে নি। ধোকা পাইছি, আমি ঢং করছি, বুঝছো? কিতা হইছে বাড়ি? তো উমর কেনে? আব্বা, তোমার লগে আমার দরকার আছে। কিতা দে, এই, সুবনা রে, দে। আমার মুখ বন্ধ করে আমার হুনতে দাও। এ, কিতা হইছে? আর কইতাম নি গো বইন, তোর জামাই আমারে যেতা কথা কইছে। কিতা কইছে? কইতে তো আমার কান্দস কেনে, কিতা হইছে কও? আব্বা, আমার বউয়ে কান্দের। এমন কিতা কইছইন আপনার দামান্দে আমার বউরে? এই, কিতা হইছে কস না? ও বেটা, কিতা হইছে? ও বেটা, কিতা কইছস রে তুই? আব্বা, আপনারা এমন এক অবস্থা লাগাইছইন, বুঝছইন নি? তাইর লগে আমি এক কথা ঢং করি মাতিছি, তাই ইখানে দেখো কে বলে তেনা ফারে। এই, পাগলি, মুখ বন্ধ কর। দেখো তাই সবতা লইয়া আইয়া সবর গেছে কওয়াত লাগি যায়। দামান বেটা, তুমি মুখ বন্ধ করো বাবা। আমার ফুরির চউখেদি পানি আইছে। বুঝি তুমি কিতা কইছো আগে আমার ফুরিরে? মাইজি, তোমার বড় দামান্দে কইতার বানি। তান কওয়ার মুখ নাই, তান তো চরিত্র খারাপ, মুখ খারাপ। আমার ছোট বোনরে খুব প্রস্তাব দিছে, বেটা বড় কে করতো তার। আফজল, তুই ইতা কিতা কস? এ সুমনা, হাছা কথা কও আমারে, কিতা হইছে? হাছা কথা অখান গো বইন, তোমার জামাই উঠি আমারে কয়, আমার জামাই ছাড়িয়া বলে তান গেছে গিয়া আমি বিয়া বইছি না। আমি তো মনে করছি তাইন আমার লগে মজা কররা, আমিও হাসি মারলাম। পরে দেখি তাইন ইতা হাছা কইরা। তোমারে বড় বালা মনে করছিলাম, তোমার যে স্বভাব চরিত্র এত খারাপ হইব, ইখান আমি কোনোদিনও কল্পনা করছি না। তোমারে আমি এত বিশ্বাস করি, আর তুমি কিলা আমার বইনর লগে ইখান করলায়? হায় রে আল্লাহ, দেখো চাইন, আমি ঢং করি মাতলাম, অখন তুমি তান অখান দেখো গাওয়াত গ্রামাত কররায়। হ্যাঁ? চুপ করো দুলাভাই। তুমি বাবারে দেখাত আইছো তাকে আমি দেখলাম, আমার চোখে চোখের তলে তার তুমি চোখে তার তাই না। আইছো তাকে তুমি আমার ছোট বোনের করে করে লাগি রইছো। হায় রে। তোমার চরিত্র খারাপ, আলির উপরে চরিত্র খারাপ তোমার। দুলাভাই, আপনারে মনে করতাম আমি খুব ভালা একজন মানুষ, খুব ভালা একজন মানুষ। এখন দেখা যায় আপনার মতন পশু অইতো পারে না ই সমাজো। আপনার মতন মানুষরে জানে মাইরা ফালানি উচিত। এ, দেখরানি, দেখরানি, সেলিনা, তিন না তেরো ইশার বন্দর গিরো। বেটা আমারে কিতা উঠে আমি বলে পশু। তুমি আইতে নি? আইও আমার লগে বাড়ি। তুমি চুপ থাকো, আমি তোমার লগে যাইতাম না। এ? তুমি কিতা আমার লগে বাড়ি যাইতে না? না, যাইতাম না। আব্বা, আপনার ফুড়ি যাইতো না আমার লগে বাড়ি? আচ্ছা, তো তুই বেটা একটা খারাপ বেটা দেখা যায়। তুই আইছত আমার বাড়ি, আমার ফুড়ি দুইগু সমান, তুই আই আমার ফুড়ির উপরে লোভ করত। তুই কত বড় বাপ, তুই আমার বাড়ি থাকি বারইয়া যা। আপনে বুঝিয়া মাতরা নি, আপনার দামান্দর লগে আপনে কুন ব্যবহারে মাতরা? এ বেটা, তোর লগে কিতা মাততাম না, তুই আমার বাড়ি থাকি বারইয়া যা। ও, তুমি কিতা করলায়? ফুড়ির জামাই গুতারে ঘাড় ধরি বার করি দিলায়। বালা করছি, বার করিয়া দিছি। বেটা আইছে তাকি দেখলাম বেটায় কুন হালত করের। আমি বার করিয়া দেওয়ায় আমার দুষ অইছে না ইনো। ও বেটি, তুমার কুনু আপত্তি আছে নি? না আব্বা, আমার কুনু আপত্তি নাই। ই চরিত্রহীন জামাইর লগে থাকা থাকি না থাকাত বালা। আফা, আপনে ঠিক কথা কইছইন, ঠিক কথা কইছইন আফা। যেদিন দুলাভাইয়ে তাইনর চরিত্র পাল্টাইতা পারবা, অউদিন যুদি আইন, আমরা দেখি তাইনর চরিত্র পাল্টিছে, তাইনর আতো তুলিয়া দিমু, সসম্মানে তুলিয়া দিমু আমরা। ঠিক কইছত বেটা, যেদিন বেটায় বেটার চরিত্র পাল্টাইয়া আইতো পারবো, অউদিন আমার ফুড়ি দিমু। কত বড় সাহস করছে বেটায়, আমার ফুড়ির বায় নজর দিলাইছে। আমি তো ভাবিয়া পাইলাম না, শাবানা, বুঝছো না, করলো কিতা বেটায়? বাবা, আর কান্দিয়া কিতা অইতো? আফামনিরে বিয়া দিতে সময় তুমারে এতুকু কইছি, দুলাভাই সম্বন্ধে বালা করি জানো, চরিত্র সম্বন্ধে জানো। আপনারারে কইরাম, ইলা কিছু দুলাভাইর গেছ থাকি নানি আপনারা খিয়াল রাখবা, কারণ ইলা কিছু দুলাভাই অকলর নানি হালির উপরে নজর খারাপ থাকে।